พานมานำ จากหมู่พวกมันบ่ดีน่ะ มันสิติดพานของลูกเฮามานำ ซึ่งถ้าพ่อแม่บ่ใส่ใจความสำคัญในเรื่องหมู่ของลูก เพื่อนของลูก ปล่อยให้ลูกไปคบคนเกเร สนิทชิดเชื้อกันแล้ว พ่อแม่สิมาห้ามภายหลังเนี่ย มันก็สิได้ยาก มันก็สิห้ามยาก และการกันลูกออกจากความชั่วก็ยากสิประสบความสำเร็จได้ เห็นบ่ มันเป็นจั่งซั้นเด้โยมพ่อโยมแม่ ว่าจั่งใดโยม อาจารย์ เฮาด่าเขาแล้ว เขาด่ากลับ เฮาขอโทษแล้ว เฮาผิดบ่ พิมพ์ภาษาลาวชัดเนาะ เฮาด่าเขาแล้ว เขาด่ากลับ เฮาขอโทษเขา เฮาผิดบ่ ถามว่าผิดบ่ติ คันเฮาด่าเขาแล้ว เขาด่าเฮา